일상에서 소음 문제로 스트레스를 받는 경험, 누구나 겪어봤을 것입니다. 자다 깨면 자동차 소음이나 이웃의 시끄러운 대화로 인해 불쾌함을 느끼고, 업무 중에는 주변 소음으로 집중이 흐트러지곤 하죠. 이처럼 생활 속 소음으로 인해 일상이 방해받는 순간이 많습니다. 하지만 이제는 이러한 문제를 해결할 수 있는 방법이 있습니다. 잠이 드는 사중 소음 차단 이어플러그를 사용하면 소음 문제를 효과적으로 해결할 수 있습니다. 사용법은 간단합니다. 이어플러그를 귀에 착용하면 소음을 차단하여 조용한 환경을 만들어줍니다. 특히 사중 소음 차단 기능이 있어 귀에 착용하는 순간부터 주변 소음을 최소화합니다. 소음 차단 효과가 오래 지속되어 하루 종일 편안한 환경을 유지할 수 있습니다. 장시간 착용해도 불편함이 없도록 설계되어 누구나 쉽게 사용할 수 있습니다. 수많은 사용자들의 긍정적인 후기가 이어지고 있습니다. 실제로 많은 분들이 재구매를 하고 있으며 평균 평점이 높은 제품이라는 점에서 신뢰감을 느낄 수 있습니다. 이제는 소음 걱정 없이 편히 쉴 수 있다 는 후기가 많이 보입니다. 사용자들의 이러한 만족도가 잠이 드는 이어플러그의 효과를 더욱 입증하고 있습니다. 소음으로 인한 스트레스에서 벗어나고 싶다면 지금 바로 잠이 드는 사중 소음 차단 이어플러그를 만나보세요. 묵직한 소음에서 해방되는 기분을 느낄 수 있을 것입니다.